చికెన్ లివర్ ఫ్రైకి కావాల్సిన పదార్థాలు: లివర్, గరం మసాలా, ఉప్పు, కారం, ధనియా పౌడర్, పచ్చిమిర్చి, అల్లం వెల్లుల్లి పేస్ట్, పసుపు, ఉల్లిపాయలు. తయారు చేసుకునే విధానం: ముందుగా ఒక బౌల్లో ఈ లివర్ని వేసుకొని కారం, ధనియా పౌడర్, పచ్చిమిర్చి, పసుపు, తగినంత ఉప్పు, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా వేసి తర్వాత కొంచెం ఆయిల్ వేసుకొని బాగా మిక్స్ చేయాలి. తర్వాత ఒక ప్యాన్ తీసుకొని ఆయిల్ వేసి ముందుగా సన్నగా తరిగిన ఉల్లిపాయలు వేసి బాగా గోల్డ్ కలర్ వచ్చేంత వరకు వేయించుకొని తర్వాత ఈ లివర్ని వేసి బాగా కలిపి మూత పెట్టుకోవాలి. కొంచెం సేపు తర్వాత వాటర్ వేసుకొని కలిపి మూత పెట్టుకొని బాగా ఉడికించుకోవాలి. బాగా ఉడికాక పైన కొత్తిమీర వేసుకొని సర్వింగ్ బౌల్లోకి సర్వ్ చేసుకోవాలి.